첫 번째로 케첩입니다. 고과당 옥수수 시럽은 과다 섭취 시 비알코올성 지방간 질환을 유발하고 장기적으로는 간 섬유화와 간경변을 초래할 수 있으며 심한 경우 간암으로 발전할 가능성을 높이게 되는 것입니다. 두 번째로 피클입니다. 피클의 아질산염은 산화 스트레스를 증가시켜 신경세포를 손상시키고 알츠하이머병과 같은 신경퇴행성 질환의 위험을 유발합니다. 세 번째로 탄산음료입니다. 탄산음료에는 10스푼 이상의 과도한 설탕이 포함되어 있고 이는 비만을 유발하고 특히 대장암, 유방암, 췌장암과 관련이 있습니다. 마지막으로 마요네즈입니다. 포화지방과 트랜스지방의 과다 섭취는 비만을 유발하고 이는 암 발생 위험을 증가시키며 특히 대장암, 유방암, 전립선 암과 관련이 있습니다.